잠시 멎었던 비가 다시 소란스럽게 내리기 시작한다. 서울에선 비가 오면 걷기도 운전하기도 힘들어 늘 불평했다. 하지만 지금은 비가 오면 오는 대로, 날이 개면 개는 대로, 그저 흘러가는 대로 따라가다 보니 마음이 홀가분하다. 한옥에 살아보는 건 내 오랜 꿈이다. 오늘 그 꿈을 살짝 맛봐야겠다. 빗물에 젖은 신발도 몸도 잠시 쉬어가야겠다. 내가 빗속에 있을 땐 미처 몰랐다. 장대비를 맞는 한옥이 이렇게나 운치 있을 줄. 눈으로, 카메라로 지금을 새긴다. 계획에 없던 비는 나의 자유로움을 조금은 가져갔다. 하지만 계획에 없던 비가 상상도 못할 여운을 주기도 한다. 토지의 한 문장을 읊으며 발길이 묶인 나를 위로한다. 사시사철 갠 날만 있다면 그거이 어디 극락이겠나. 어둠이 있어야 빛이 밝은 법이라고, 시작이 있어야 끝이 있는 법이라고. 지금의 나도 그렇다. 아무것도 신경 쓰지 않고 온전히 나를 들여다보고 귀 기울이니 그제서야 내가 보인다. 그렇게 난 잠적 중이다. 우주에서 가장 재미있는 채널 디스커버리.